저는 태지쌤이에요 다음 싸우 깍번에 바퀴 바퀴 하행의 다음투아이 어제 생일파티 재미 있었어요 어제 생일파티 재미 있었어요 지수씨가 없어서 재미 없었어요 지수씨가 없어서 재미 없었어요 지수씨는 왜 생일파티 안 왔어요 지수씨는 왜 생일파티 안 왔어요 회사일이 늦게 끝나서 못 갔어요 미안해요 회사일이 늦게 끝나서 못 갔어요 미안해요 괜찮아요 친구들이 많이 와서 아주 좋았어요 괜찮아요 친구들이 많이 와서 아주 좋았어요 친구들하고 뭘 했어요? 친구들하고 뭘 했어요? kiss 술마시고 노래했어요 술마시고 노래했어요 늦었지만 제 생일 선물받으세요 생일 축하해요 생일 축하해요 어제 생일파티 재미있었어요? 지수 어제 생일파티 재미있었어요? 어제 생일파티 재미있었어요? 지수씨가 없어서 재미 없었어요? 영수 지수씨가 없어서 재미 없었어요? 지수씨는 왜 생일파티 안 왔어요? 지수씨는 왜 생일파티 안 왔어요? 회사 일이 늦게 끝나서 못 갔어요? 회사 일이 늦게 끝나서 못 갔어요? 미안해요 미안해요 괜찮아요 친구들이 많이 와서 아주 좋았어요 괜찮아요 친구들이 많이 와서 아주 좋았어요 친구들하고 뭘 했어요? 친구들하고 뭘 했어요? 술 마시고 노래 했어요? 술 마시고 노래 했어요? 술 마시고 노래 했어요? 지수 늦었지만 제 생일선물 받으세요? 늦었지만 제 생일선물 받으세요? 늦었지만 제 생일선물 받으세요? 생일 축하해요? 생일 축하해요? 생일 축하해요? 생일 축하해요? 생일 축하해요? 고마워요? 용수 고마 워 요 고마워요 나이 모쥬 롱 닉마 컴 커 고마워요 나이 더이 돕 깍반 람태우 람태우 관중 람태우 람태우 노이 띠앤한 노이 띠앤한 어제 생일 파티 재미있었어요? 람태우 어제 생일 파티 재미있었어요? 지수씨가 없어서 재미없었어요? 지수씨가 없어서 재미없었어요? 지수씨는 왜 지수씨는 왜 생일 파티 안 왔어요? 지수씨는 왜 생일 파티 안 왔어요? 안 왔어요? 회사일이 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 늦게 끝나서 늦게 끝나서 못 갔어요 못 갔어요 갔어요 미안해요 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 괜찮아요 괜찮아요 친구들이 많이 와서 친구들이 많이 와서 아주 좋았어요 아주 좋았어요 친구들하고 뭘 했어요? 친구들하고 뭘 했어요? 술 마시고 노래 했어요? 술 마시고 노래 했어요? 술 마시고 노래 고마워요 받으세요? 생일 축하해요 고마워요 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 고마워요